హాయ్ అన్న అందరికీ. నమస్తే. ఈరోజు చెప్పాల్సిన విషయం ఏంటంటే, ఒక పెద్ద ఆయన అన్నాడు, కొత్తగా వచ్చిన వాళ్ళకి ఏమీ తెలియదు అని. ఇప్పుడు చెప్తున్నాను నేను ఏంటంటే, ఈ వీడియో చెప్పబోయేది కోడికి రోగాలు వచ్చినప్పుడు ఎటువంటి చేసుకోవాలనేది చెప్తున్నాను. కావున మీరు ఈ వీడియో స్కిప్ చేయకుండా చూడండి, పూర్తిగా చూడండి. కోడికి రోగాలు వచ్చినప్పుడు దాన్ని తట్టుకునే విధంగా ఉండాలి. కోడికి ఎటువంటి రోగం వచ్చినా దానికి మెడిసిన్ ఇచ్చే విధంగా ఉండాలన్నమాట. అంటే కోడికి జబ్బు వచ్చినప్పుడు కాదు మెడిసిన్ ఇవ్వాల్సింది, కోడికి జబ్బు రాకముందే మెడిసిన్ అనేది తెచ్చుకోవాలి. ఆర్డీ వ్యాక్సిన్ లైవ్ అనేది 4 నెలలకు ఒకసారి చేసుకోవాలి పెద్దవాటికి. అలాగే చిన్నపిల్లలకి లసోటా అనేది ఇచ్చుకోవాలన్నమాట. అంతేకాకుండా మార్కెట్లో అజీవిటా అనేది ఒకటి దొరికింది. ఆ అజీవిటా కూడా తీసుకొని ఇచ్చుకోవడం ద్వారా కోళ్ళకి ఎటువంటి జబ్బులు రాకుండా ఉంటాయి అన్నమాట. ఇంకోటి ఏంటంటే, న్యూరోబిన్ విటమిన్ బి పోర్ట్ అనేది తీసుకోండి. కునుకుబాట్లు కానీ ఏమైనా వచ్చినప్పుడు చాలా ఉపయోగపడుతుంది. కొత్త వారికి చెప్తున్నాను నేను, పాత వారికి కాదు. అలాగే కోడి పుంజుని పండగకి తయారు చేసుకునే వారికి ఇది చాలా ఉపయోగపడుతుంది అన్నమాట. నేను చాలా చూస్తున్నాను, మా వైపు కూడా తెగుళ్ళు అవి రావడం జరుగుతుంది. ఈ తెగులు రావడం వల్ల కోళ్ళు అవి బతకడానికి చాలా తక్కువ అవకాశం ఉంటుంది. కాబట్టి మీరు ఇది గమనించి మీ కోళ్ళకు ఉన్న ఎటువంటి జబ్బుని తగ్గించుకునే విధంగా మీరు ఉండాలన్నమాట. మెడిసిన్ అనేది తీసుకోండి. అంటే కోళ్ళకి ఎటువంటి రోగాలు వస్తాయి అనేది మీ దగ్గర ఉన్న వెటర్నరీ షాప్లో కానీ లేదా పశువుల హాస్పిటల్కి వెళ్ళినా ఆ డాక్టర్ గారు అనేది చెప్తారనమాట, ఏమి వాడాలి ఏంటి అనేది. అవి కనుక్కొని అవి వాడడం వలన ఈ తెగుల నుంచి మీ కోళ్ళని రక్షించుకోవచ్చు అనమాట. మీరు ఈ విషయం తెలుసుకుంటే మీ కోడికి ఎటువంటి జబ్బు వచ్చినా సరే అంటే తీసుకునే విధంగా ఉండగలరు. కొత్తగా వచ్చేవారికి అయితే ఈ మెయిన్ కోళ్ళు అనేది ఏ టైంలో ఏ మందులు వేయాలనేది తెలుసుకోవాలి. ఈ మందులు అనేది వేయడం వల్ల మీ కోళ్ళు చాలా ఆరోగ్యంగా ఉంటాయి. అలాగే మీ కోళ్ళకి బలం కావాలంటే కోడిగుడ్డు తోలు వేయండి. అంటే కోడిగుడ్డు ఉడకేసిన కోడిగుడ్డి లోన సొన తీసేసి బయట తెల్లదంతా వేయడం వల్ల కోడి అనేది బాడీ అనేది వస్తుంది. అంతేకాకుండా మీరు మెడిసిన్లు అనేది చాలా జాగ్రత్తగా చూసుకొని మీ కోళ్ళకి వేసుకోవాలన్నమాట. అంటే కాలానుగుణంగా వాతావరణం చేంజ్ అవుతుంది కాబట్టి ఈ వాతావరణం బట్టి కోళ్ళన్నిటికి రోగాలు రావడం జరుగుతుంది. అంతేకాకుండా ఇది చూసుకుంటే మనం కూడా చాలా ఇది అవుతుంటాం. అంటే జ్వరాలు కానీ జలుబులు దగ్గులు కానీ వస్తూ ఉంటాయి. అలాగే మనకు వచ్చినట్టు కోళ్ళకి కూడా జ్వరం దగ్గు జలుబు లాంటివి వస్తూ ఉంటాయి. ఇది చూసుకొని మీ కోళ్ళకు కావాలని వాడుకొని అనమాట. మెడిసిన్ అనేది చాలా జాగ్రత్తగా వాడాలి, ఎక్కువ మోతాదులో వాడకూడదు. మీ దగ్గర ఉన్న వెటర్నరీ షాపుల్లోకి వెళ్ళి ఆర్డీ వ్యాక్సిన్ తీసుకోండి. ఇప్పుడు చేసుకుంటే మీకు 4 నెలల దాకా, అంటే వేసవికాలం దాకా పనిచేస్తుంది. మళ్ళీ ఫిబ్రవరిలో కానీ మార్చిలో కానీ చేసుకోవచ్చు. ఇది చేసుకోవడం వలన కోళ్ళు అనేది హెల్తీగా ఉంటాయి. ఇది ఆర్డీ వ్యాక్సిన్ చేసే ముందు డివార్మింగ్, అంటే నులుపుర్లు పడడానికి ముందు అనేది వేసుకోవాలి. చాలామంది అంటారు డివార్మింగ్ అంటే ఏం చేయాలన్నా ఏంటని. అవన్నీ అవసరం లేదు. ఆ షాపులోకి వెళ్తే ఒక్కలు దొరికితే ఒక్కలు తీసుకొని పొడి చేసుకొని నీటిలో కలిపి మీ కోళ్ళకి ఇచ్చుకుంటే సరిపోతుంది. ఒక రోజు ఇచ్చుకున్న తర్వాత గ్యాప్ ఇచ్చి రెండో రోజు ఈ ఆర్డీ వ్యాక్సిన్ అనేది చేసుకోవాలి. ఇది చేయడం వల్ల రోగాలు అనేది తగ్గుతాయి అన్నమాట. చిన్నపిల్లలకి లసోటా అనేది కంట్లోనూ ముక్కులో వేయాలి. వీటికి అనేది ఇంజక్షన్ ద్వారా చేసుకోవాలి. ఈ పెద్దవాళ్ళకి ఏంటంటే మీరు ఇంజక్షన్ ఇచ్చేటప్పుడు రెక్కలకి ఇవ్వండి, బోర దగ్గర ఇవ్వకండి. ఎందుకంటే కొద్ది తట్టుకోలేమండి బోర్ల దగ్గర ఇవ్వడం వల్ల. రెక్కలకి అంటే చాలా తక్కువ టైం పట్టుకుని, అంటే
ఆ వ్యాక్సిన్ అనేది ఎక్కడ నుంచి చాలా తక్కువ టైం పట్టింది కాబట్టి సరిపోతుంది. అది మీరు డైరెక్ట్గా కింద బోర్ దగ్గర అవడం వల్ల ఏంటంటే ఈ వ్యాక్సిన్ అనేది త్వరగా ఎక్కేస్తుంది. దానివలన మీ కోళ్ళు చనిపోయే అవకాశం ఉంటుంది. ఓకే ఫ్రెండ్స్.